హలో హాయ్ నమస్తే. సో ఇట్స్ బీన్ లాంగ్ టైం అనమాట వీడియోస్ రాక బయటకు తిరగక. సో అలా చాలా డేస్ తర్వాత ఒక ట్రిప్ అనుకొని ఇలా వచ్చాము. ఇట్స్ లైక్ ఈరోజు కూడా మొత్తం ఈ డే అంతా నయాగరా చూద్దామని వచ్చేసాం. ఇంకా నేను నైట్ వచ్చేసాం, నైట్ 5 hours చూసాం, చాలా బాగుండే. ఈరోజు నైట్ మళ్ళీ ఒకసారి నయాగరా వాటర్ ఫాల్స్కి వెళ్ళి 5 hours చూద్దాం. చాలా క్లౌడీ వెదర్. ఫర్ సపోజ్ నిన్న మొన్న దాకానేమో ఫుల్ సనీ అని చూపించింది, ఇప్పుడేమో ఉన్న వెదర్ అంతా క్లౌడీ అని చూపిస్తుంది. చూడాలి, ఇంకా కొంచెమన్నా సన్లైట్ వస్తే కొంచెం ఫొటోస్ అయినా బాగా వస్తాయి. లెట్స్ సీ హౌ ఇట్ గోస్. ఫస్ట్ మనం నయాగరా స్టేట్ పార్క్ వెళ్తున్నాము. స్టేట్ పార్క్ అనేంటి అక్కడనే మొత్తం 2 sides 2 countries డివైడ్ చేస్తుంది అనమాట. ఫస్ట్ నయాగరా. సో మనం వెళ్ళేది అమెరికన్ ఫాల్స్. సో 2 ఫాల్స్ ఉంటాయి నయాగరా ఫాల్స్లో కూడా. అమెరికా సైడ్ ఉండేదేమో అమెరికన్ ఫాల్స్, కెనడా సైడ్ ఉండేదేమో హార్స్ షో ఫాల్స్ అనమాట. సో మనం యాక్సెస్ మాత్రం ఓన్లీ అమెరికన్ ఫాల్స్కి మాత్రమే ఉంటుంది. కెనడా సైడే చాలా బాగుంటుందని చాలా టాక్ అనమాట అసలు అయితే. సో అమెరికన్ ఫాల్స్ చూడాలంటే ఈ టికెట్ తీసుకోవాలి, మేడ్ ఆఫ్ ద బెస్ట్ అని చెప్పేసి. ఒక్కొక్కరికి $29, అంటే ట్యాక్స్ అన్నీ కలిపి అందరికి కలిపి ఒక $190 అయింది. ఇది పోస్ట్ కార్డ్, అది కెనడా వాటర్ ఫాల్స్, కానీ ఇక్కడ అమెరికన్ టికెట్ మీద వేసేసారు. సో కింద కనిపించేదంతా వాటర్ ఫాల్స్లో కెనడా బోట్స్ అనమాట. రెడ్ కలర్ ఉన్న జాకెట్స్ వేసుకున్న వాళ్ళందరూ రెయిన్ కోట్స్లా ఇస్తారు. సో మనం తీసుకున్నాక కింద లెఫ్ట్లో కిందకి తీసుకెళ్తారు. ఆ లిఫ్ట్లో కింద కనిపిస్తున్నారు కదా, వాళ్ళంతా వెళ్ళిపోయినప్పుడు మేము వెళ్ళంగానే అప్పుడే ఒక బోట్ వెళ్ళిపోయింది. అసలు అప్పుడే అమ్మయ్య అనుకున్నాము, ఎందుకంటే కొత్త బోట్ కనిపించింది అనుకో. ఆ కొత్త బోట్లో టాప్ పొజిషన్స్ అన్నీ మాకే ఉంటాయి కదా. సో ఎంత మీద ఉంటే మీద ఫ్రంట్లో అంటే అంత మంచి వ్యూ ఉంటుంది అని చెప్పి చాలామంది చెప్తూ ఉంటారనమాట. సో ఈ కోట్ ఇచ్చారు, రెయిన్ కోట్, అది వేసుకున్నాము కవర్ లాగా. అది వేసుకొని ఆ బోట్స్లోకి వెళ్ళి ఫస్ట్ టాప్ మీద ఉండాలి మనము, ఫ్రంట్ పొజిషన్స్లో. అది లేకపోతే అసలు వ్యూ కనిపించదు. ఇంకా ఫస్ట్ బోట్లోకి ఎంటర్ అవ్వడంగానే మా వాళ్ళు చూడు తిరుపతిలో దర్శనానికి కొరుకుతున్నట్టు ఉరికేసారు మొత్తము. అప్పటికి కూడా చాలా మందికి దొరకలేదు, మేము సైడ్లో ఉండిపోయాము ఫ్రంట్ లేకుండా. ఇంకా బోట్లో ఇది అమెరికన్ సైడ్ వాటర్ ఫాల్స్ అనమాట. అమెరికన్ వాటర్ ఫాల్స్ చాలా చిన్నగా ఉంటుంది అసలు, ఇట్లా ఒక 2 lines లాగా ఉంటాయి. కానీ కెనడా వాటర్ ఫాల్స్ మాత్రం ఒక హాఫ్ సర్కిల్ వాటర్ ఫాల్ అనమాట. అసలు కెనడా సైడ్దే చాలా బ్యూటిఫుల్ ఉండే వాటర్ ఫాల్స్ అసలు అయితే. సో ఇది అమెరికన్ వాటర్ ఫాల్స్. నెక్స్ట్ వచ్చేది కెనడా సైడ్ ఉంటుంది. సో మనం లిటరలీ కెనడాకి కూడా వీసా లేకుండా కెనడా వాటర్ ఫాల్స్ చూస్తున్నాం అనమాట. సో ఇది కెనడా వాటర్ ఫాల్స్. ఇక్కడ నుంచి స్టార్ట్ అయ్యి అలా మొత్తం హాఫ్ సర్కిల్ లాగా ఉంటుంది. సో బోట్ రెండింటి మధ్యలో వాటర్ ఫాల్స్ మధ్యలో దాకా తీసుకెళ్ళి మళ్ళీ అమెరికన్ ఫాల్స్ చూపించి మన దగ్గరికి డ్రాప్ చేసేస్తుంది. అలా అయిపోయాక ఒక గ్రూప్ పిక్చర్ తీసుకున్నాము. సో వీడియో లాగా తీసుకొని తర్వాత ఒక ఫ్రిడ్జ్ మ్యాగ్నెట్ తీసుకొని బయటకు వచ్చేసాము. సో ఇట్ వాజ్ లంచ్ టైం. మంచిగా బయట మొత్తం అన్నీ ఇండియన్ స్టాల్సే ఉంటాయి. సమోసా, చాట్, దోశ, పన్నీర్ అన్నీ అలానే మన దగ్గరలోనే బండ్లు ఉంటాయి. ఆ బండ్లలో కొనుక్కొని ఫస్ట్ నార్మల్గా చేసాము. తర్వాత ఇంకా బఫేకి వెళ్ళిపోయాము. ఎక్కడ పోయినా బఫేస్ ఉంటాయి, కానీ మేము నైట్ తిన్న బఫే మాత్రం చాలా బాగుండే. ఇది పంజాబీ హోటల్ ఉండే, $21 బఫే. ఇట్ వాస్ క్వైట్ ఓకే. నార్త్ ఫుడ్ కదా, కొంచెం స్వీట్ ఉంటుంది, మనం అంత తినలేము. బట్ కుల్ఫీ ఉండే. తర్వాత ఇంకా మేము సన్ రూఫ్ కార్ తీసుకొని ఉండే, అలా చల్లగా ఉండే అసలు. మేము వెళ్ళినప్పుడు చాలా
బాగుందని చెప్పేసి వెదర్ బయట అలా నుంచొని వీడియో తీసుకుని ఉండే. తర్వాత మనం వెళ్ళేది కేవ్స్కి అనమాట. కేవ్స్లో ఏంటంటే మనం వాటర్ ఫాల్స్ పక్కన దాకా వెళ్ళొచ్చు. అప్పుడే ఫాల్ లీవ్స్ వచ్చేసాయి. అసలు మొత్తం ఆరెంజ్ అయిపోతే ఇంకా చాలా బాగుంటుంది. ఇది కేవ్ ఆఫ్ ద వెన్స్. సేమ్ ఇది కూడా సపరేట్ $20 ఇది. సో $40 ఎంట్రీ టికెట్స్కి అయిపోతాయి. 40 కాదు, $50. తర్వాత ఇలా కోట్ ఇచ్చారు, అది వేసుకొని ఈ పాత్లో నడుచుకుంటూ లోపల దాకా వెళ్ళాలి. సో ఇది ఎంట్రన్స్. అసలు దగ్గరికి వెళ్ళంగానే ఆ గాలికి అసలు చలి మామూలుగా లేనుండే. తర్వాత లోపలికి వెళ్ళిపోయాక కెనడా వాళ్ళు కనిపిస్తే అందరికీ బాయ్ చెప్తూ ఉన్నాము. వాళ్ళందరూ చేతులు ఊపుతున్నారు, మేము చేతులు ఊపుతున్నాము. అలా అందరికీ బాయ్ చెప్పేసి ఇట్లా ఇక్కడ వాటర్ ఫాల్స్కి వెళ్ళిపోయాము. చాలా దగ్గర దాకా వెళ్ళి వాటర్ ఫాల్స్ చూడొచ్చు. చాలా చల్లగా ఉంటుంది. వాటర్ చాలా చల్లగా ఉంటాయి. అసలు వాటర్ ఫాల్స్ చాలా మంచి ఎక్స్పీరియన్స్. అసలు ఇదైతే అసలు దగ్గర ఇది లాస్ట్ ఇంకా పీక్ మీద టాప్. ఇది జైకా ఇండియన్ రెస్టారెంట్ చెప్పాను కదా, బఫే ఇక్కడ తినడం కన్నా వేస్ట్ చేస్తే $20 కట్టాలి. హాఫ్ పౌండ్ కన్నా ఎక్కువ వేస్ట్ చేస్తే మాత్రము. సో మ్యాక్సిమం నేను నాన్ వెజ్ థాలీలాగా అన్నీ పెట్టేసుకున్నా. చాలా రష్ ఉండే, అంత టేస్ట్ కూడా ఫుడ్ చాలా బాగుండే. వెళ్తే మాత్రం పక్కది ఒకదానికి వెళ్ళండి. అండ్ నైట్ లైటింగ్స్ పెట్టి అసలు అద్దరు కొట్టేశారు షో. తర్వాత ఫైర్వర్క్స్ షో ఉండే. ఇంకా అది అయిపోగానే ఇంకా ఇంటికి వెళ్ళిపోయాము. కాలుస్తుంది.